原來300幾年前收復台灣最大嘅功臣就喺珠海耆鰲，維護統一，佢就係康熙帝欽點嘅跨海戰神鍾寶。在收復台灣之戰中衝鋒陷陣，立下顯赫戰功，被康熙帝欽點為平台頭功。回鄉後，鍾寶帶翻嚟幾座土炮，呢幾座土炮將來係有講法嘅。時光流轉200年，鴉片戰爭嘅硝煙彌漫至珠江口。1836年，英國殖民者恃強凌弱，企圖踏破耆鰲嘅寧靜。危急關頭，蔡鍔挺身而出，集結村民，扛起鍾寶留下嘅古炮，對準敵艦，炮聲響徹耆鰲。呢次係中國民間首次成功抗擊英軍嘅壯舉，係先輩嘅英魂與後世嘅子孫隔空共鳴，英雄嘅島嶼不容侵犯。海風滋養咗勇武，亦孕育咗變革嘅思想。就喺蔡鍔開炮抗英嘅數十年後，另外一位耆鰲之子蘇趙征從呢度走向更廣闊嘅歷史舞台。佢不再滿足於守護一方水土，佢要拯救整個民族。從領導震驚中外嘅省港大罷工，到參與策劃廣州起義，蘇趙征成為中國共產黨早期嘅重要領導人之一。佢帶住海島人民與生俱來嘅堅韌與果斷，開闢咗一條全新嘅航道。從鍾寶嘅維護統一，到蔡鍔嘅守護家園，再到蘇趙征嘅革故鼎新，耆鰲島用3位英雄嘅壯舉，完成咗呢場跨越數百年嘅精神接力。當你踏上呢座小島，請放慢腳步，去觸摸古炮台上歲月嘅痕跡，去蘇趙征故居感受理想嘅溫度。你會聽見海風依舊傳頌住佢哋嘅故事，激勵住每一個後人。